হাইলাকান্দিবাসীর জন্য একটি সুখবর। আগামী মঙ্গলবারে আমরা হাইলাকান্দিত যাইয়ার জনতার আদালত লইয়া। হাইলাকান্দির অনেক ভাইয়ে যে আমরারে ফোন করছইন যে এই আপনাইনতর আদালত অনুষ্ঠান যেটা আমরা হাইলাকান্দিত একদিন করার লাগিয়া। তো আমরা হাইলাকান্দির প্রোগ্রাম করার লাগি আমরা রেডি অই গেছি। আগামী মঙ্গলবারে যাইমু কাঠগড়া লইয়া ওখানো। তো আমরার লাগিয়া বা যোগাযোগ করার লাগি অনেক ভাইয়ে ফোন করছইন, ওই দিন ওই জাগাত আই গেলে আপনাইনতরে যোগাযোগ করমু, কোন জাগাত কোন সময় কয়টার সময় কে কাঠগড়াত থাকবা, কে জাজ হিসাবে থাকবা, সম্পূর্ণ বিস্তারিত আর একেবারে কইবা। সম্মানিত ভিউয়ার্স, আগামী মঙ্গলবার মানে পরশু রাত্রে 9:30টার সময় বরাক কণ্ঠর মানে পরিচালনায় যেটা জনতার আদালত অনুষ্ঠিত অইবো হাইলাকান্দিত। তো হাইলাকান্দিত মঙ্গলবারে অইবো রাত্রে 9:30টার সময়। আর আমরা এই অনুষ্ঠানো আমরা কাঠগড়াত যানে আমরা উপস্থিত করমু, তার নাম অইলো গিয়া আনোয়ার হোসেন লস্কর, হাইলাকান্দির প্রাক্তন বিধায়ক। তান পরিচিতি অইলো গিয়া মানে তাইন বাচ্চু ভাই নামে পরিচিতি, মানে তানে সবে তানে বাচ্চু ভাই কয় বা টাকলা বাচ্চু হিসাবে অনেক মানষে তানে চিনে। তো আগামী মঙ্গলবার রাত্রে 9:30টার সময় আমরা কাঠগড়া জনতার আদালত এখানে অনুষ্ঠিত অইবো। আর এই প্রোগ্রামো আমরার যে সম্মানিত জাজর ভূমিকায় থাকবা ইঞ্জিনিয়ার সাইফুল হক চৌধুরী, হাইলাকান্দির বিশিষ্ট সম্মানিত ব্যক্তি তথা সমাজসেবী ইঞ্জিনিয়ার সাইফুল হক চৌধুরী থাকবা, ওদিনর জনতার আদালতর জাজর ভূমিকা নিভাইবা তাইন। তো সমগ্র হাইলাকান্দিবাসী যারা মানে বরাক কণ্ঠর মানে সবসময় সহযোগিতা করইন, আপনারার উদ্দেশ্যে এই আমরার বার্তা। তার সঙ্গে আরেকটা ইয়ে অইলো গিয়া, আমরার এই যে প্রোগ্রাম যেটা আমরা স্টার্ট করছি, এটা পুরা সমগ্র প্রথম আমরা ফার্স্ট পেজো বরাক ভ্যালির যে 15 জন বিধায়ক আছইন, আমরা সবরে একজন একজন করি করি আমরা ইটাত উঠাইমু, সবরে আমরা ইনভাইট করমু, সব আইবা। প্লাস যারা প্রাক্তন বিধায়ক আছইন, এরারেও আমরা মানে জনতার কাঠগড়াত এই যে জনতার আদালতো আমরা হাজির করমু। বা বিশিষ্ট সমাজসেবী যারা মানে যারার উপরে সোশ্যাল রেসপন্সিবিলিটিস আছে অনেক বেশি বা অনেক দিন থেকে সমাজসেবায় জড়িত যারা আছইন, এরারেও আমরা বিশিষ্ট শিক্ষাবিদ যারা আছইন, একজন একজন করি করি আমরা সবরে উঠাইমু। এই মেসেজটা দেওয়ার অর্থ অইলো গিয়া অনেক মানে ভিউয়ার্সে আমরারে অনেক কমেন্ট করছইন বা অনেক যোগাযোগ করছইন, অনেক ফোন করছইন যে এনরে আনলায় না বা হেনরে আনলায় না এরকম। তো আপনারার উদ্দেশ্যেও কইয়ার সব আইবা, সবরে আমরা একজন একজন করি করি আমরা এটা করমু। তো আমরার লগে দেখা অইবো মঙ্গলবারে রাত্রে 9:30টার সময় হাইলাকান্দি। লোকেশন অইলো গিয়া হাইলাকান্দি বাইপাসর এখানে বিসিংসা সুরানা মোটরসর ঠিক অপোজিট সাইডে। আমরার ভেন্যু ওখানো, আমরার প্রোগ্রাম ওখানো অইবো, আপনারা সবর ইনভাইট থাকলো। Thank you.